이건 그림이 아니라 타이핑입니다. 뭐요? 영국의 예술가 제임스 쿡, 그는 펜도 붓도 쓰지 않습니다. 대신 구식 타자기로만 작품을 완성하죠. 작품 한 점을 위해 타이핑하는 글자 수 최대 50만 자. 몇 달 동안 수천 번, 수만 번의 타이핑이 쌓여 건물, 인물, 풍경이 살아납니다. 글자 하나하나가 모여 만들어낸 예술. 가까이서 보면 글자, 멀리서 보면 한 편의 그림. 타자기의 딸깍한 소리가 예술이 되는 순간입니다. 수십만 번의 타이핑, 그리고 단 하나의 걸작. 영상이 흥미로우셨다면 구독과 좋아요 부탁드립니다.